하면서 연기를 하면서 힘들었던 장면이 전체적으로 어떤 부분이었냐면 이 히말라야 산에 있는 느낌을 주기 위해서 항상 강풍기와 눈을 뿌렸거든요. 그렇기 때문에 레디 액션 소리도 들리지 않고 제가 하는 대사도 잘 들리지 않고 그런 상황에서 또 눈이 막 이렇게 얼굴을 때리는데 굉장히 따갑고 여기 눈으로 들어가면은 이렇게 금이 날 정도로 기스가 날 정도로 굉장히 세게 날라왔거든요. 그런 환경 속에서 연기를 하다 보니까 감정이 어떻게 나왔는지 잘 몰랐는데 오늘 보고 감독님께서 참 잘 만들어 주셨구나 그런 생각이 듭니다. 네,